아침마다 기침이 심하거나 갑자기 숨이 차다면 단순한 감기가 아닐 수도 있습니다. 전문가들은 이게 심장질환의 경고 신호라고 말하는데요. 가슴 전체가 답답하거나 계단을 오를 때 무게감이 느껴지는 것도 협심증의 전조일 수 있고요. 또 평소 집안일만 해도 쉽게 지치거나 낮에 자꾸 졸리다면 심장이 제 역할을 못하고 있다는 신호입니다. 특히 여성은 전형적인 가슴 통증 대신 이런 미묘한 증상으로 나타나는 경우가 많다고 하니 더 주의가 필요합니다. 요즘 물 대신 탄산수 챙겨 드시는 분 많죠? 그런데 치과 전문가들이 경고했습니다. 탄산수는 일반 물과 달리 산성을 띠는데요. 이 산이 치아 범랑지를 조금씩 녹여내면서 큰 손상을 남길 수 있다는 겁니다. 특히 매일 3병 이상 마신다면 위험하다고 하는데요. 가능하면 횟수를 줄이고 부득이하게 마실 땐 빨대를 쓰거나 입을 헹구는 게 좋습니다. 다만 마시고 바로 양치질을 하면 오히려 손상될 수 있기 때문에 30분에서 1시간 뒤에 하는 게 안전합니다. 아침 공기가 확 달라졌죠. 가을이 오면 생각나는 음료, 바로 스타벅스 블랙 그레이즈드 라떼입니다. 지난해까지 무려 2,100만 잔이 팔리면서 불글라라는 애칭까지 생겼는데요. 올해도 돌아왔습니다. 특히 이번 시즌에는 말차 열풍을 반영한 말차 글레이즈드 티 라떼도 함께 나왔습니다. 쌉싸름한 말차와 달콤한 글레이즈드 소스 조합이 특징인데요. 밤을 활용한 음료와 디저트, 그리고 가을 굿즈도 함께 출시돼 팬심을 자극하고 있습니다. 환절기에 따뜻한 라떼 한 잔으로 아침을 시작해보는 것도 좋겠습니다. 심장이 주는 경고부터 치아 건강, 달콤한 가을 음료까지 오늘의 건강 소식입니다. 건강은 작은 습관에서 시작된다는 점 꼭 기억하시길 바랍니다. 매경헬스 유하연이었습니다.